안녕하세요. 오늘은 아주 유명한 이게 있더라고요. 한번 먹어보겠습니다. 근데 이게 맛있을지 맛없을지 좀. 아 그리고요 오늘 말랑이 산 것도 공개하겠습니다. 아주 조금. 얘가 뭔지 아시나? 딸기예요, 토마토예요, 뭐예요? 보시면 진짜 핑크색이고요. 핑크 아이스크림 엄청 느낌 완전 좋아요. 포항에서 샀고요. 어마무시하게 좋아요. 아 이건 휴게소. 이거는 어디지? 포항 문구점. 이렇게 두 개 설명했고요. 준비물이 간단하네. 준비물이 아주 간단하네요. 잠시만요. 준비물임 이렇게 보면 톡톡 뿌리고 푸딩을 넣고 쉐이크. 딸기 시럽 토핑 실어 썰어. 응? 잘 보면 잠시만요. 여기 이렇게 돼있고 한번 해보겠습니다. 신아 너 보여도 된단가? 나도 먹고 싶어. 아, 신이 먹고 싶으니까 여기 와. 아, 처음엔 이렇게 나오구나. 맛있겠다. 아유, 죄송합니다. 미니. 샥샥샥샥샥. 이건 따다닥. 이거 따다닥 또 있네요. 이거 후라이팬이요. 자, 한번 해보겠습니다. 후라이팬. 어떻게 뜨는 거지? 후라이팬. 이거 한번 뜯어줄까? 무슨 맛이야? 이거 젤리인 줄 알았거든요. 젤리가 아니에요. 보니까 이게 뭐냐면요. 처음 젤리인 줄 알았는데. 처음에 갑자기 물기가 있는데. 물. 끓이고 있으니까 잠시 기다려. 짜잔. 나 지금 이렇게 들고 있어봐. 이렇게 하고 있어. 알았지? 왜 느낌 무겁다. 자, 두 번째 따다닥 와다닥. 어떻게? 그거 이거 있잖아. 누나 여기 못 뿌리는 게 정말 돼 있네. 예서면 그거 뿌리면 안 돼. 자 갑니다. 삐우. 뭐야? 먹는 거. 소리. 이거 느낌 만져봐. 완전 느낌 좋아. 느낌 좋지? 엄마 이거 좀 해줘. 이게 우리 말랑이. 여기도. 엄마가 꽉 깨물어서 그런지. 자, 다 됐고. 자, 그 다음 투. 오. 이거는 안 넣어도 되겠다. 그치? 이게 또. 자, 먹어볼까? 자. 딱. 응? 저거 한 입 먹어. 빨리.
아니 없어. 너 진짜? 응. 두 군데 돌아다녔거든. 이거 할 수 포항에. 있지? 응. 마트에 많아? 마트에 많아? 두세 개? 오, 빨리 먹어. 빨리 괜찮아. 어? 음. 20개. 20개면 4만 원. 우리한테 많고 네. 테니까 20개. 어? 20개 없어. 돌아다녀 나처럼. 한국 돌아다녀 그냥. 나 머리카락 진짜. 아 진짜. 인터넷은 완판이라서 없어. 내가 그럴 줄 알았으면 벌써 주문했지. 있으면 그 박스를 해봐. 그 박스 떼기로 사면은 20개인가 떼기가 먹는데 있네. 27,000원 하더라고. 내 오늘 한 번도 안 보였지. 왜 전화했어? 나 지금 여기 내가 다 먹어. 아이파크 쪽이야. 뭐 하긴 뭐 하겠어. 신장을 찾으려고 했지. 근데 도저히 못 찾겠어. 집에 가고 있는 길이야. 왜 전화했니? 이건 뭐야? 왜 없어? 먹을게. 근데 없더라고. 자, 빨리 담아. 쓰레기. 너 올라가면 어떡하니? 짐이 많은데 너를 다 같이 가야지. 끝까지 먹고 싶냐? 그래. 맛있지? 다음번에 이번에 그 다음에 누나 돈으로 살게. 맛있니 그거? 쓰레기 다 담아 빨리. 자 옳지. 이거는 말랑해 보여지. 아, 맛있는 냄새. 맛있는 좀 배고파? 배고파 죽어요, 사람. 뭐 먹고 싶은데 얘기를 해봐. 라면. 라면은 안 돼. 엄마, 나 진짜 라면 먹고 싶은데. 라면은 안 돼요. 어저께 할아버지 집에서 라면 먹었잖아. 짜파게티. 안 돼. 밥 종류 먹어야 돼. 그럼 고기. 어? 고기. 무슨 고기? 닭, 갈비. 어? 갈비. 갈비가 먹고 싶다고? 나 어깨 교정하고 있잖아. 좀 갈비 좀 먹여줘. 그럼 네가 아빠한테 얘기해야 되겠네. 아, 예. 자, 뜯어보자. 잠시만요. 아빠!